দিক, মারুপ মাসাং হাবি ঈশ্বরর কথা হুনে দিক। আপনাগাছির মুঙে ছবির লেরিক আহান আছেতা। থাইলেতে লেরিক আরম্ভ করিক। পৈলাকার ছবিগ চাদিক, নিংসিং অইবাং টিং টিং শব্দগ হুনার লগে লগে ছবির লেরিকহানর পাতা আগেইহান উল্টেইবাং। আপনাগাছিরে খৌরাং অইয়া হুনবাং। পৈলাকার ছবিগ, সৃষ্টির আগে। নিয়ামপারা বছর আগে এরে পৃথিবী এহানাত কোনো অস্তিত্ব নেয়সিল। মানু, পশু, পাহিয়া, সমুদ্র, গাছপালা কিত্তাও নেয়সিল। শুধু ঈশ্বর আছিল। ঈশ্বর ইলতাই ব্যাপক, তা পুতক, বারো তা পবিত্র আত্মাগ। এরে তিনোহান মিলিয়া অইলতাই আগ্য ঈশ্বর। ঈশ্বর হাবির গজরগ, ঈশ্বর আছে হাবি জাগাত, তা হাবির গজে কর্তৃত্ব করেরগ, পবিত্রগ, তা কোনোদিন হবা নেই কাম না করের। যেহান তা মাতের হাবিতাই অর। যেবাকা ঈশ্বর পৃথিবীহান হংকরেসে, তা মাতল, মেঙালহান অক, মেঙালহান অইল, টেঙারাগ অক, টেঙারাগ অইল, সমুদ্রহান অক, সমুদ্রহান অইল, পানি মাটি অক বুলল, পানি মাটি অইল। দ্বিতীয় ছবিগ, ঈশ্বরর কথা। ঈশ্বর মানুরে অর্থাৎ আমারে বানাপার, আমার কা তার নুংশিপা পৌ দেসে, আমি তার তত্ত্ব কথা নিয়াম কিত্তাও হার না পেয়ার, এরে হবা কথাতা বাইবেলেত্ত হারপেয়ারতা, ঈশ্বর কিসাদেগ, তা কিহান করের, তা মাতেরতা, আমিও তার সাদে মহৎ বা হবা অনি পারিয়ার। বাইবেলর মাধ্যমে আমি তারে চিনে পারিয়ার, বারো তার অনুসরণ করে পারিয়ার। নিয়াম বছর আগে ঈশ্বরর শিষ্য বা বৈষ্ণব মানু আসিলা, তানু ঈশ্বরর অনুসরণ করেসিলা, বারো তার কথা ইকরিয়া চলেসিলা। তানুর মা কতগই ঈশ্বরর কথা উতা লেরিক আহানাত লেখিয়া থসিলা, ঔ লেরিক উহানর কথা হুনলে আমারতা অবশ্যই হবা অইতই। 3 নম্বর ছবিগ, সৃষ্টিতত্ত্ব। ঈশ্বরে এ সংসার এহান হাবিতা হংকরেসেতা, আতিঙার জুনাক, বেলি, তারা, বারো মর্তর, গাছপালা, পশু পাহিয়া, জীবজন্তু, হাবিও তা হংকরেসেতা। হংকরিয়া চেয়া চেয়া জবর হবা পার। উতার পিছেদে পৈলাকার মানু আগ হংকরলগ, নাংহান আদম। মানুগর কা অনুসিংনি বেয়াপা আগ হংকরল। বেয়াপা উগর নাং হবা। ঈশ্বরে তানু দ্বিয়গিয়রে এ সংসার এহানর দেখাশুনা করানির দায়িত্ব দিল। আদমে হবার ঈশ্বরর মারুপ দিনকাকার লেগে তা তানুরে চানাত আহের বারো তানুর লগে ওয়ারি দের। 4 নম্বর ছবিগ, আদম বারো হবা। ঈশ্বর আদম বারো হবারে এদন নাঙর হবা জাগা আহানাত থদেছিল। তানু উপেইত হারৌ পিয়ঙে থাসিলা। ঈশ্বর তানুরে মাতল, তুমি এরে বাগান এহানর হাবি ফল খা পাররাই, কিন্তু বাগানর বুকগত যে গাছসোপা আছে, উসোপার ফল তুমি না হেয়ো। ঈশ্বর আরাকৌ মাতল, তুমি গাছসোপার ফল খারাই, তুমি মরতারাই। কিন্তু ঔ বাগানে আদম বারো হবা ছাড়া আরাক আগ আছিল, উগ ইলতাই শয়তানগ। শয়তান উগ হবা নেই আত্মার প্রধানগ। উগ ইলতাই ঈশ্বরর শত্রুগ মানুরতাও। শয়তান উগ হবার কাদাত যারগা বারো হবারে ঠকার, তা মাতের ঔরে গাছ উপার ফল খা, তি না মরতেই, তি ঈশ্বরর সমান অপারতেই, উহানাত তি হাব্বি বিষয় হারপা পারতেই। হবা ঈশ্বরর আদেশহান না করিয়া ঔ গাছর ফল খেইরি বারো আদমরেও টুকরা আহান দেইরি। ঈশ্বর আদম বারো হবারে বাগান উহানত্ত নিকালা দিল। ঈশ্বরর লগে তানুর বন্ধুত্ব নষ্ট অইল গেলগা, কারণ তানু পাপী। 5 নম্বর ছবিগ, কইন বারো হেবল। আদম বারো হবা পাপ করানির পরে তানুর শৌ জিপুত উতাও পাপ করানি লাগলা। কইন বারো হেবল অইলতাই আদম বারো হবার জিপুত। যেবাকা তানু ডাঙর অইলা, হেবল অইলতাই বেড়া রাখালগ, বারো কইন অইলতাই খেতুয়ালগ। আকদিন কইন তার ফলাসে উতার খানি আহান ঈশ্বরর নাঙে নিয়া আহিল। হেবলও বেড়া আগ ঈশ্বরর নাঙে নিয়া আহিল। কিন্তু ঈশ্বর হেবলর নিংসিংপা উহানাত সন্তুষ্ট অইল, কারণ হেবল তুমেও ঈশ্বররে শ্রদ্ধা করের বারো তার কথা মতো চলের। উহান দেখিয়া কইন শৌ অইয়া হেবলরে মারে বেলল। যিশু উহান দেখিয়া কইন তারে তাল করল। 6 নম্বর ছবিগ, নুহেরর জাহাজগ। আদমর বংশধর মানু নিয়াম পাপ করানি অকরলা। ঈশ্বর উতারকা দুঃখত পড়িল, তা পানিল জাবুরইয়া হাবিরে মারানি মনেইল। কিন্তু উতার মা কিতাপারা আগ ঈশ্বরর ভক্তগ অসিল, নাংহান নূহ। নূহরে জাহাজ আগ হংকরানিরকা মাতল, যাতে তার পরিবারহান জিংতা অয়া থানারকা। নূহ ঈশ্বররাং য়াথাং মতো ডাঙর জাহাজ আগ হংকরল, হংকরিয়া তার হাবিরেলো ঔ জাহাজ উগত কাইল। 7 নম্বর ছবিগ, গুলা। নূহ বারো তার পরিবারবর্গ যেবাকা জাহাজগত কাইলা, জমজমইয়া বরন দেনা করল। বরনর পানিয়ে সংসার এহান জাবুরিল, এমনকি টেঙারা পর্বত হাবিও। কোনো কোনো মানু জাহাজ উগত কানা মনাসিলা, কিন্তু না, ঈশ্বর দূরেত্ত বুড়ি দুয়ার খিলকি হাবি গাটে দিল। কা নুয়ারলা, হাবি পানিত জাবুরিয়া মরলা, কারণ তানু ঈশ্বররে বিশ্বাস না করেসিলা। নূহ বারো তার পরিবার হাবিও জিংতা অইলা, কারণ তানু ঈশ্বরর ভক্ত। 8 নম্বর ছবিগ, আব্রাহাম, সারা বারো ইসহাক। আব্রাহাম অইলতাই নূহের বংশধরগ, তা ঈশ্বররে য়াকরের, তার য়াথাং মতো চলের। ঈশ্বর আব্রাহামরাং সত্য করিয়া মাতেসিল, তোর গৃহিণী সাবার শৌ অইতই। সারা বুড়াকালে মুনিশৌ আগ অইলি, তানু মুনিশৌগর নাং থইলাতা ইসহাক। ইসহাকর বংশত আগ জরম অইতই, উগই হাবি পাপ বহা পারতইগ। ঈশ্বর এ সংসার এহানাত ত্রাণকর্তাগ মুক্তিদাতাগ দিয়াছিলগ, তার নাঙহান যীশু খ্রিস্ট। একমাত্র তাই আমার পাপেত্ত মুক্তি দিয়া পারেরগ। 9 নম্বর ছবিগ, মসি বারো ঈশ্বর। মসি ইলতা আব্রাহাম বারো ইসাকর বংশধরগ। মসি ঈশ্বররে বিশ্বাস করের, ঈশ্বর মসিরে টেঙারার গজেদে যানারকা মাতল। ঈশ্বর টেঙারাগর গজে বহিয়া মসির আতহানাত তার নিয়মর লেরিক আহান দান করল। এ ফটো এগত আমি দেখিয়ারতা যে মসি টেঙারা আগত্ত ঈশ্বরর আদেশ হাবি নিয়া নামিয়া আহের। ঈশ্বর চারতা হাবিয়ে তার আদেশ মানিয়া চলকা। 10 নম্বর ছবিগ, ঈশ্বরর 10 আজ্ঞা। যে যে আদেশ ঈশ্বর মসিরে দিয়াছে, উতার কতহান আদেশ এ ফটো এগিত দেহানি পারিয়ার। ক, প্রতিমা বারো কোনো রকমর মূর্তিগরে পূজা না করিও। খ, হাপ্তাত আকদিন অবশ্যই ঈশ্বররকা দিন আহান বুলিয়া পালন করিও। গ, শৌ জিপুত অবশ্য বাপক মালকর বাধ্য থাকা। কোনোদিন মিছা কথা না মাতকা। ঘ, মানু না মারিও। ঙ, বিচার আচার না বাগিও। চ, না চর করিও, পরর জিনিসে লোভ না করিও ইত্যাদি। 11 নম্বর ছবিগ, পাপ মোচনরকা বলি দেনা। আব্রাহাম বারো মোশিয়র আমলে কিতাপারা পাপ করলে পশু বলি দিয়া পাপ ককইলা, কিন্তু এবাকা উতার দরকার নেই। আগ্গ মালকগরাংত জরমসেগ ঈশ্বরর পুতক যীশু আহিল, মানুর পাপরকা মুক্তিরকা বুলিয়া তা নিজে ক্রুশে বিদা খেয়া মরিয়া গেলগা। 3 দিন পিছে শ্মশানেত্ত জিংতা অইয়া উঠিল। শিষ্যর লগে কথা গুজুরে পারেছিল। আপনে যদি মনে করিয়ার পাপ করেছি, তারাং স্বীকার করিয়া ক্ষমা চেইবাং, তা তোরে ক্ষমা করে দিতই। 12 নম্বর ছবিগ, মরিয়ম বারো পৌয়ালপা। এবাকা মি আপনাগাছিরাং যীশু জরম অসিল ইতিহাস এহান মাতানি মনাউরি। আকদিন ঈশ্বরর পৌয়ালপা গিরক আগই মরিয়ামরাং মাতেরগাতা, তি সেংপা আত্মার মাধ্যমে মুনির সঙ্গ ছাড়া মাহাল এপৈতেই, মুনি শৌ আগ জরম অইতই। ঈশ্বরর কৃপায় শৌগ মানুর ত্রাণকর্তাগ অইতইগ। উগর নাংহান থয় যীশু। উসাদে গুণবন্ত যীশু খ্রিস্ট উগই পারতইগ এ পৃথিবী এহানর পাপ দূরেই করানি। পিছে পৌয়ালপা গিরক বুসেফরাং বাগেইলগা ইমা মরিয়ম মাহাল এপসে, তারে আপনে অর্ধাঙ্গিনীগ হিসাবে অস্বীকার না করবাং। জোসেফ পৌয়ালপা গিরকর কথা মতো হাবিতা ইয়া করল। 13 নম্বর ছবিগ, যীশুর জরম। এরে পাতাহানর পৈলাকার ফটোগত দেখিয়ার যে মরিয়ামর শৌ আগ জরম দেসে, পিছেকার থাংনাকার ফটোগত দেখিয়ার ঈশ্বরর দূত পৌ আলপা গিরক বেড়ার হালারাং বাগেইলগা যীশু জরমইল। আরতাও বাগেইল এ যীশু এগ ঈশ্বরর পুতক, হাবির ত্রাণকর্তাগ, ঈশ্বররে দিয়া পেঠাসেগ। ঔ রাতিয়ই রাখাল শৌয়ে যীশুরে বিসারেইয়া নিকাল্লাগা, হমা দিলা, প্রেম ভক্তি কাত করলা। 14 নম্বর ছবিগ, যীশু মানু আগ। এরে ফটো এগর পইলা দেখতারাই শিশু যীশুরে। 12 বছর বয়সে যীশু ঈশ্বর সম্বন্ধে ধর্মর নেতা উতারাং ব্যাখ্যা করেসে। যীশু খ্রিস্টরকা উহান সম্ভব অসিল, কারণ তা অইলতাই ঈশ্বরর পুতক। ফটগর দ্বিতীয় অংশহানাত দেখতারাই যীশু যেবাকা ডাঙর অসিল উপেইত তা মানুরাং ঈশ্বরর কথা প্রচার করের। নিয়াম মানুয়ে তারে বিশ্বাস করেসিলা, বারো নিয়াম মানুয়ে বিশ্বাস না করেসি। যীশু খ্রিস্ট ইলতাই ঈশ্বরর পুতক, বারো তা চারতাই আমি হাবিয়ে তারে বিশ্বাস করিক। 15 নম্বর ছবিগ, যীশুর আশ্চর্য কাম। যীশু খ্রিস্টর মাঝে ঈশ্বরর শক্তি আহান আছিল। যীশু খ্রিস্ট হাবিত্ত শক্তিমানগ, এমনকি শয়তানরাংতৌ। পইলা ফটগত চেইক, যীশু খ্রিস্ট কানা আগরে সুস্থ করের। দ্বিতীয় ফটগত চেইক, যীশু জেলাশৌ আগরে মরণত্তৌ জিংতা করের। তৃতীয় ফটগত যীশু পানির গজেদে আটিয়া যারগা। যীশু হাবি নমুনার আচানক কাম করে পারেরগ, কারণ তা অইলতাই ঈশ্বরর পুতক। হাবি মানুয়ে যীশুর কথা হুনেসিলা, বারো তারে চিংপাগ করেসিলা। 16 নম্বর ছবিগ, যীশুর গজে অত্যাচার। যীশু হাবি সময়ত হবা কাম করেসে, তা কোনো সময়ত পাপর কাম না করেসে। হাবি সময়ত ঈশ্বরর তত্ত্ব কথা লোকশিক্ষা দিয়াসে। ঈশ্বরর য়াথাংল য়াকরিয়া চলেসে। যীশুয়ে মাতেসেতা, আমি হাবি পাপী। লাহুল মানুয়ে নিজে পাপী স্বীকার না করতারা। অনেকে যীশুর গজে সৌসি, তারে বাদিয়া থসি, বারাসি, কিলাসি, তার গজে সেব বেলাসি, তারেলো ফাগি করেসি, কিন্তু যীশু উতালো কারাঙও প্রতিবাদ না করেসে। কিয়া সহ্য করল তা? 17 নম্বর ছবিগ, যীশুর মরণ। মানুয়ে যীশুর উপর অত্যাচার করিয়া ক্ষান্ত নাসি, তারে ক্রুশবিদ্ধ করিয়া মারেসি। ঔ সময়ত নিয়াম আসিলহান খরাপ মানুরে ক্রুশে বিদেয়া মারানি। ঈশ্বরে মাতেরতা যীশু আমার হাবির পাপর কা বুলিয়া এসাদে হিনপাসেতা। আমি সত্যিকার যদি পাপ স্বীকার করিয়ার, পাপ পথগত্ত আন্থক অয়ার, উতা অইলে ঈশ্বর নিশ্চয় আমার পাপর ক্ষমা দিতই। আপনি হুত্তুমেও পাপ করেসি থাং, পাপর ক্ষমা চেয়ার থাং। পাপর যদি ক্ষমা চেয়ার, হুত্তুমেই যীশু আমারে ক্ষমা করতই, যীশুরে বিশ্বাস করে দিক। 18 নম্বর ছবিগ, পুনরুত্থান। যীশু মরানির পরে তার শিষ্য উতাই তার মরা গারিগ কবর দিলাগা। তানু কবর গজে ডাঙর পাথর আগ দিয়া কবরগর থতাহান বন্ধ করিয়া দিলা। 3 দিন পরে মরিয়ম বারো তার মারুপ হাবি কবরগর কাদাত আহিলা। ঔ সময়ত উহানাত যীশু কিন্তু কবরে নেয়সিল। দূত আগই তানুরে দেহা দিয়া মাতল, যীশু জিংতা অইয়া উঠিয়া গেলগা, তা এপেইত নেই, তা আজিও জিংতা অইয়া আছে, যদি আমি নিংকরিয়া ডাহিয়ার, তা আজিও হুনের। 19 নম্বর ছবিগ, থোমা। যীশুর কবরেত্ত উঠার পরে নিয়াম মানুয়ে তার লগে কথা টটরেছিলা, বারো নিয়াম মানুয়ে তারে দেহেছিলা, কিন্তু থুমাই মাতল, মি যে পর্যন্ত নিজর আহিগল না দেখেছু, বারো তার ক্ষত জাগা উতা না দেখেছু, ঔ সময় পর্যন্ত মি বিশ্বাস না করুরি, তা জিংতা অইয়া আছে বুলিয়া। ফটোগত চেইক যে যীশু নিজে থুমার কাদাত আহিয়া দেহা দিল, বারো তা গাছে জাগা উতাত থুমারে আতহান দেনারকা মাতল। উপেইত থুমা বিশ্বাস করল যে হুত্তুমেও যীশু জিংতা অইয়া উঠেছে। আজি যীশু চারহা আমি তারে যদিও দেহা না পেয়ার, তবুও যেন আমি তারে বিশ্বাস করিক। আপনাগাছি কি যীশুরে বিশ্বাস করিয়ারতা? 20 নম্বর ছবিগ, স্বর্গারোহণ। পুনরুত্থানর 40 দিন পিছেদে যীশু শিষ্যরেল টেঙারার গজে কাইলগা। উপেইত্ত তা তানুরে মাতল, মি এবাকা স্বর্গত যাউরিগা, মি যানার পিছেদে নিশ্চয় তুমি মানুরে মাতিও যে যীশু হাবির পাপরকা বুলিয়া ক্রুশবিদ্ধ অইয়া মরিল, 3 দিন পরে শ্মশানেত্ত জিংতা অইয়া উঠেছিল। যেতাও মোরে বিশ্বাস করতাই, তানুরকা পাপ মোচন অইতই, পিছেদে মিয়ে তানুয়ে স্বর্গত আকপেই থাইতাঙাই। উবাকা শিষ্যই দেখলা যে যীশু স্বর্গত দিয়া যারগা, পরে দূত দুগই শিষ্য উতারাং মাতলাহা তা বারো সংসারে আহিতই। যেগই যেগই তারে বিশ্বাস করতারা উতারে স্বর্গত নিতইগা, উতা বুলিয়া দূত উগি নেইলা। আজিত্তই যীশুরে বিশ্বাস করে দিক, স্বর্গত যানা মনেইক। 21 নম্বর ছবিগ, ক্রুশ দেখিয়া যীশুর মরণ নিংসিং অইয়ার। প্রভু যীশু কোনো পাপ না করেছিল, আমার পাপর কারণে মরেছিলগ। ক্রুশে বিধিয়া মরিয়া আমার পাপ মোচন করেছিলগ। তা মরানির পরেও জিংতা অছিল, এবাকা তারে যেতাই বিশ্বাস করতারা প্রভু যীশু উতারে উদ্ধার করতই, রক্ষা করতই। যেবাকা আমি আমার পাপ স্বীকার করতাঙাই, উবাকা আমার পাপ ক্ষমা করতই, পাপ মুক্ত অইলেই আমি তার লগে স্বর্গত থা পারতাঙাই। 22 নম্বর ছবিগ, দুগো পথ। যীশু পথ দুগর কথা মাতের, আগ ইলতাই ডাঙর পথগ, আরাক আগ ইলতাই হুরকাং পথগ। জরম অনার পরে প্রায় হাবি মানুয়ে ডাঙর পথে চলতারা। এরে ডাঙর পথ উগ আপনাগাছিরে নরকর পথে ঠেলা দেরগ। তি নিজরে থামা না পারর, উহানাত যদি যীশুরে বিশ্বাস করিয়া পাপর ক্ষমা চার, উতাইলে ঔ ডাঙর পথ, অর্থাৎ শয়তানর পথ উগত হুরকাং পথ মানে যীশুর পথগত হমিতেইগা। এরে হুরকাং পথ এগত ঈশ্বর আপনারে স্বর্গে নিয়া যিতইগাগ। আপনি কি ঈশ্বররে বিশ্বাস করিয়ারতা? যদি করর উতাইলে এসাদে যিশুর লগে কথা মাতিক, যিশু মি পাপীগ স্বীকার করুরি। যিশু মি বিশ্বাস করুরি যে তি মোর পাপর কা ক্রুশে মরেছিলে। যিশু তি মোর হাব্বি পাপ ক্ষমা করে দে, বারো মোর হৃদিগ পরিষ্কার করে দে, যাতে মি ঈশ্বরর লগে আকপেইত থানা পারুরি। আমেন। কুঙ্গৌ যদি হুত্তুমে এসাদে প্রভু যিশুরাং প্রার্থনা করতারা, উতাইলে তা ঈশ্বরর পুতক অনার অধিকার পার, বারো ঈশ্বর তার স্বর্গর বাপক অইতই। 23 নম্বর ছবিগ, ঈশ্বরর জিপুত। আমি যদি বিশ্বাস করিয়ার যীশুখ্রিস্ট আমার পাপর কা মরেছে, উহান অইলে মোর বারো আমার পাপর ক্ষমা পেইতে পারে, উপেইত আমি ঈশ্বররে বাপক বুলিয়া ডাহে পারিয়ার, যেবাকা আমি আমার পাপর ক্ষমা পেইতাঙাই। উপেইত আমি ঈশ্বরর জিপুত অনার যোগ্যতা লাভ করতাঙাই। ঈশ্বর চার যে আমি হাবিয়ে তার অনুসরণ করিক। ঈশ্বররাং কোনো জাতিভেদ, বর্ণবৈষম্য নেই। তা দুনিয়ার হাবি মানুরে বানা পার। এরে ফটোগত দেহানি পারতাঙাই যে যিশু হাবি বর্ণর মানুরে গ্রহণ করেছে, যেগ তারে বিশ্বাস করেছি। আজি ঈশ্বরে চারহান আমি তুমি হাবিয়ে তারে অনুসরণ করিক এবং তার জিপুত অইক। 24 নম্বর ছবিগ, আত্মা পবিত্র করিয়া নোয়া অইক। এ ছবিগত দেখতাঙাই যিশু ধর্মীয় নেতা আগর লগে আলাপ করের, তার নাংহান হিকদিম। তারে মাতের কোনো আগ স্বর্গত যানা মনেইলে তা পরিবর্তন বারো নুয়া অইয়া জরম অনি লাগতই। ঈশ্বর পবিত্র আত্মার নুংশিপা পৌ পেইলেই মানু আগ হবা অনি য়াকরে। আমি নিজে নিজে উহান নারিয়ার, কারণ আমি পাপী। আমি যদি পাপ স্বীকার করিয়ার, ক্ষমা চেয়ার, তা অইলে প্রভুয়ে আমারে হবা মানু হঙকরতই। আহেদিক আজি আমি যিশুরাং প্রণিপাত করিক, বারো মাতিক, পাপ মোচন করে দিয়া নুয়া হবা মানু হঙকরে দেক। 25 নম্বর ছবিগ, পবিত্র আত্মার অবতরণ। যিশু মরানির পরে বারো জিংতা অইয়া উঠেছে এবং পিছেদে স্বর্গে গেলগা। যিশু স্বর্গত যানার পিছেদে তার পড়ুয়া উতাই প্রার্থনা করেছিলা, উপেইত তানু পবিত্র আত্মার মাধ্যমে পাঙ্কাল পাছিলা। উতার ফলে তানু অন্য মানুরাং যিশু সম্বন্ধে প্রচার করানি পারেছিলা। পবিত্র আত্মার উগ তানুর অসহায় বারো সাহায্যকারীগ। পবিত্র আত্মাগর মাধ্যমে তানু ঈশ্বরর বাক্য হারপেইতারা এবং আরাক আগরেও হারপুয়ানি পারতারা। তি যদি যিশুরে উদ্ধারকারীগ বুলিয়া গ্রহণ করর, উতাইলে ঈশ্বর তরে পবিত্র আত্মাগর পাঙ্কাল দিতই, যার ফলে তি আরাক আগরাং যিশুর কথা মাতে পারতেই। 26 নম্বর ছবিগ, মেইঙালে আটানি। যিশুরে বিশ্বাস করার আগে আমি হাবিয়ে আজারহানাত আটলাং। হাবি সময়ত আমি পাপ করিয়া বারো হাবি সময়ত আমি হার না পেয়ার কিহান করানি। যিশুরে বিশ্বাস করানির পরে মেঙালে আটিয়ার। পবিত্র আত্মাগ ঐলতাই প্রভু যিশু। আমি সময় সময় কারো সাহায্য চেয়াও না পেয়ার, কিন্তু এ পবিত্র আত্মা আগই সব সময় সাহায্যর কা তিয়ার থার। পবিত্র আত্মা উগ ঈশ্বরর বাক্যহানর ভিতরেদে আমারে ঈশ্বরর পথগ দেহাদের। 27 নম্বর ছবিগ, ঈশ্বরর কথা য়াকরানি। খ্রিস্টান হাবিয়ৌ ঈশ্বরর কথা য়াকরতারা, তানু হারপাসি পাপ তানুরতা মোচন অসে। ঈশ্বররে কথা দেসে বুলিয়া ব্যভিচারী নাইও, না চোর করিও, মূর্তি পূজা না করিও ইত্যাদি। যেবাকা আমার পাপ হাবি ক্ষমা করে দিছিল, উবাকাত্ত আমি নুয়া জনম পেইলাং, বারো নুয়া কামও পেইলাং। আমি অবশ্যই প্রভু যিশুরে ঠিক পেয়ার, উতার গজে তার মনল মন অইয়া চলতাঙাই, যাতে আমি পথভ্রষ্ট নায়ার। 28 নম্বর ছবিগ, খ্রিস্টান পরিবার আহান। খ্রিস্টান পরিবার এহান অবশ্যই ঈশ্বরর কথা মতো চলানি লাগতই। গৃহিণীগ হেয়করে সম্মান করতারা, ঠিক উসাদে হেয়কেও মইলকরে সম্মান করানি লাগতই। হেয়ক বারো মইলক আগরে আগই সাহায্যর মনোভাবলো চলানি লাগতই। তানু শৌসুমারার প্রতি মিললেং থইতারা, যিশুর বাণী হুনেইতারা, শৌসুমারাও ইমা বাবার বাধ্য থাইতারা, কিতাপারা শৌসুমারা গুরুজনর অবাধ্য অইতারা, শাস্তি দিয়া সুপথে আনতারা। 29 নম্বর ছবিগ, শত্রুরে বানা পেইক। ঈশ্বর সব সময় তার পড়ুয়ার ভিতরে মাতের, তুমি শত্রুর লগে প্রেম করো। ফটগত চেইক, মানু আগ আরাক জাত আহানর মানু আগরে সাহায্য করের, উহানাত ঔ সাহায্যকারীগ তার নিজর মানুরাং শত্রুগ অইয়া পড়িল। খ্রিস্টান আগ হিসাবে অবশ্যই হবা কাম করানি লাগতই। আমি মানুরকা এমনকি শত্রুরকাও। উহানাত মানুয়ে যে যেহানৌ মাতিয়াও থাকা। 30 নম্বর ছবিগ, যিশু পাংকালপাগ। এরে ফটোগত দেহানি পারতাঙাই, মানু দুগ মূর্তি আগরে বেলা দিতারা। দিন আহান তানু ঔ মূর্তিগরে ভক্তি পূজা করেছিলা। খ্রিস্টান আগ সব সময় যিশুর নাঙে ঈশ্বররাংত সাহায্য চানা লাগতই। তা সব সময় ঈশ্বরর হমা দেনা লাগতই, আর কারেও না। যিশু সব রকমর দেবদেবী বারো জাদুকররাংতৌ পাংকালপাগ, কারণ তা ঈশ্বরর পুতকগ। তা আমারে বানা পার এবং আমারে দেহাশুনা করিয়া থার। 31 নম্বর ছবিগ, ভূতর লেরিকহান। এরে ফটোগত দেখিয়ারতা মানু আগরে ভূতে ধরেছে, তারে জিনজুর দিয়া বাদিয়া থনা নুয়ারতারা, হাবি সিরিয়া বেলার। কারণ তার মাঝে ভূত আত্মাগর শক্তি উহান কাম করের। এরে মানু এগরে যিশু বালা করেসেগ। যিশুর আদেশে ভূত আত্মা উগ মানু এগরাংত এরা দিয়া জিতেগা বাধ্য অসেগ। কারণ যিশু ইলতাই ভূত আত্মারাংতও নিয়াম পাংকালপাগ। ভূত শয়তান হাবিয়ে তারে ডরপেইতারাগ। উহানরকা ভূত আত্মা উগরে পূজা করানি ঠিক নেই। তোমারে যদি ভূত আত্মা উগই আক্রমণ করের, উতাইলে যিশুরাং প্রার্থনা কর, কারণ তা ভূত আত্মারাংত রক্ষা করতই। 32 নম্বর ছবিগ, যিশুর অনুকরণ করানি। কুমতি দৌয়ে চেইতারাতা আমি যাতে রূপা পয়সা, নারী, গাড়ি, এতালো মজ্জিয়া ঈশ্বররে পাহুরানি। কিন্তু সত্যিকারের খ্রিস্টান যেতা যিশুরে অগাধ বিশ্বাস থইতারা এবং তার নিয়ম নীতি মানিয়া চলতারা, প্রভু যিশুয়ে সত্য করেসিলগ, তা আমারে হাবিতা দিতইগ। 33 নম্বর ছবিগ, কিতাপারা আমি পাপ করিয়ার। খ্রিস্টান আগই পাপ করলে, ঈশ্বরর নিয়ম নীতি বাকলে, তা কিতা ঈশ্বররাংত দূরে ইতইতা? না, প্রভু যিশু হুরকাং য়ারি শৌ আহানলো মানুরে বুঝেইলতা। য়ারিহান অইলহান, কিতাপারা মানু আগরকা মুনিশৌ দুগ অসিলা। বাবকে খেইকরে দিল, খুলা পুতক উগ দূরে ইয়া গিয়া মদ, গাঞ্জা বারো বেয়াপার লগে লগ ধরিয়া হাবিতা হারেইল। তার মারুপ মাসাং আগৌ নেইলা, নাহেয়া নাপিয়া থানা করল, কাম বিসারার নাপার, অইতে অইতে হুয়র রাহানির কাম আহান পেয়া, হুয়রর লগে খেয়া পিয়া গুঞ্জিয়া থার। দুঃখই দুঃখই আকদিন চিন্তা করল বাবারাং যানার। বাপকে গিয়া মাতানি, মি তোর যোগ্য পুতক অনারলু, বাবা মোরে মারে বেলা নাইলে ক্ষমা করে দে। চাকরগ হিসাবে গরে মোরে ঠাই দে। এসাদে খালকরিয়া গরেদে সালইল, দূরেত্ত বাপকে দেখিয়া পুতকরে কলকরে ধরিয়া কাতল। হারৌ অইয়া চাকরগর ডেকি না থইয়া পুতকগর ডেকি গরে থইল। এ য়ারি এহানাত হারপানি য়াকরের ঈশ্বরে আমি বাপক জিপুত সম্পর্ক, যতই পাপ করিক, ঈশ্বররাং কাদিয়া পড়লেগা দূরেই না করের। 34 নম্বর ছবিগ, নোয়ারা পানি। আমি হাবিয়ৌ হাদি হাদিত নোয়ারা অইয়া পড়িয়ার। যদি তি নোয়ারা অইয়া পড়র, উতা অইলে যিশুরাং প্রার্থনা কর, বারো মাত, তা তোরে বালা করে দিতই। কোনো সময়ত ওজা বারো কবিরাজরাং সাহায্য না নিয়গা, এমনকি মরা সাধু বা পীরর সাহায্য না চেইও। যীশুখ্রিস্ট উতারাংত পাংকালপাগ, উতা অইয়া তারাং সাহায্য চেইও। 35 নম্বর ছবিগ, মরণ। প্রভু যিশুর ভক্ত আগ মরলে তারে কবর দিয়ার, কিন্তু তার ঠৈগ স্বর্গত যিশুর কাদাত যারগা, কারণ তার পাপ হাবি আগেত্তও ক্ষমা করে দেসেগ। প্রভু যিশুর ভক্ত নাগই উতা মরলে কিন্তু ঠৈগ জিত পুরিয়া, পানিত বাহিয়া, নানা নমুনায় হিনপেয়া থাইতারাগা। তি মাতে পারতেইতা মরানির পরে কুম্পেইত জিতেইগাহান? যদি যিশুর তি নাম লইয়া থার, উতা অইলে ডরপানির কিত্তাও নেই, কারণ তোর পাপ হাবি কক করে দিতই। 36 নম্বর ছবিগ, গারিগর অংশ। মানুর গারিত বিভিন্ন অংশ আছে, যেমন আহিগ, কানহান, নাকগ, আতহান, জাংহান ইত্যাদি। এ অংশ এতার কাম আলাদা আলাদা আছে। কোনো অংশরই কাম নিয়াম বারো কোনো অংশর কাম কম। কতহান হুরকাং অংশ দিয়া মানু এগর গারি এগ হঙসেগ। যদি কোনো হুরকাং অংশ আহানাত আঘাতহান লাগের, উতাইলে আস্তা গারিগই হারপার। ঈশ্বরে মাতের, যেগ তার লগ ধরতারা উগ অইলতাই ঈশ্বরর দেহগর অংশ আহান পারা। হাবি খ্রিস্টানেও আহান না আহান ঈশ্বরর কাম করতারা। কোনো খ্রিস্টান বেয়ক আগ অসুবিধায় পড়লে আরাক খ্রিস্টান বেয়ক আগ উচিত তারে সাহায্য করানি। খ্রিস্টান এতা আগরে আগই বানা পেইতারা বারো বাগাবাগি করিয়া কাম করতারা, যেমন গারিগর বিভিন্ন অংশ তা যেসাদে আকসাটে কাম করের। 37 নম্বর ছবিগ, আকপেইত। ঈশ্বরে চারহান হাবি খ্রিস্টান আকপেইত তিলইয়া তারে নিংকরানি, হাবিয়ে তিলইয়া তার গুণগান বারো প্রার্থনা করানি, ঈশ্বরর তত্ত্ব কথা হারপার পিয়নি, ঈশ্বরর কামরকা ঈশ্বররাংত বর মাগানি। আমারতা অবশ্যই যিশুর মরণ নিংসিঙনা লাগতই, কতদিন না তা বারো মর্তলোকে ফিরিয়া আহেসে। 38 নম্বর ছবিগ, যিশু বারো আহিতইগ। যিশু স্বর্গত গেলগা, কিন্তু বারো আহিতইগ। যেবাকা আহিতই উবাকা তার ভক্তবৃন্দ যেতা হাবিয়ে স্বর্গত নিতইগাতা। বাকি পাপী এতা জিত পুরে পুরে জ্বালাময় সংসারে মরতাইতা। কিতাপারা প্রভু যিশু তার মানু এতারে নেনারকা আজিই আহের, তি সালইয়া আসত্তা জানারকা? 39 নম্বর ছবিগ, ফৌদক পানার দিন আহের। গাছ আকসোপা থাইলে আমি হাবিয়েও আশা করিয়ার ফল আগ পানা খানা। বাইবেলে আমারে মাতেরতা, যদি ডেং আগত ফল না ধরের, ডেং উগ সেদেয়া পুরিয়া বেলেই। তা থকইয়া যিশুও খ্রিস্টান আগরাংত ফলর আশা করের। পুণ্য আত্মা এগ আমারকা জনম জনমে আনন্দ, সুখ, সততা, ভালোবাসা হাবিতা আনে দেসেগ। যে মানুগ প্রভু যিশুরে বিশ্বাস করের, তা আগেত্ত জিঙে নুঙেই অইতইগ। 40 নম্বর ছবিগ, মানুরাং যিশুর কথা মাতানি। যিশুয়ে মাতেরতা খ্রিস্টান আগই অবশ্যই বিধর্মী যেতা আসি উতারাং প্রভু যিশুর বাণী হুনুয়ানি থকর। যদি তানু নিজর পাপ স্বীকার করতারা, তানুর পাপ মোচন করে দিতই। এ ছবি এগত আমি দেখিয়ারতা খ্রিস্টান আগই প্রভু যিশুর আদেশ পালন করের। আপনে কি এহান চিন্তা করিয়ার আরাক আগরাং প্রভু যিশুর নাম এহান মাত্তাঙাইতা? আপনে যদি তার নাম এহান প্রচার করতে রাজি থায়ার, প্রভু যিশু আপনারে কথা মাতানির শক্তি যোগাইতইগ। ঈশ্বররাংত যেতা হিকলাং এবং যে আশীর্বাদ পেইলাং, শুধু উতাই মানুরাং মাতবাং।